สวัสดีค่ะ มาฮอดงานแล้วค่ะพี่น้อง วันนี้อยู่ที่อำเภอแกดำ จังหวัดมหาสารคาม แกแหละด ำ แกก็ดำ เพิ่นก็ดำ พุ้น ลูกสาวก็มาแล้ว ลูกชายก็มาแล้ว เพิ่นไปเที่ยวเสริมไทยมาตั๋วมื้อนี้ ดีใจหลายที่ เออ ดีใจหลาย เดี๋ยวพามาดูกิจวัตรอีกอย่างหนึ่งของเหลิมชัย เฮ็ดหยังคะนี่ เขาเอิ้นว่าเฮ็ดหยัง ซ่อมเครื่องประดับ ซ่อมแซม เออ เป็นเครื่องประดับ อันหมอลำนี่มันเป็นงานเชื่อมตะกั่วเนาะ เป็นงานเชื่อมตะกั่ว ส่วนมากก็สิเป็นจั่งซี้ล่ะ อันของผู้ใดชำรุดจั่งซี้ก็มาซ่อม ซ่อมฟรี ไม่ พี่ อย่าเสียเด้อ มันยังหายากอยู่เม็ดนี่ ซ่อมฟรี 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 ห้ามซื้อน้ำมา เพราะว่าตื่นขึ้นมาแล้วมันละลายเปื้อนเปียกสาด อันนี้บ่ได้ใส่จักเทื่อ เพราะว่ามันน่ะเม็ดกลางมันหลุด วันนี้ก็ซ่อม แล้วก็มีสร้อยหนึ่งเส้น ซ่อมไว้ให้ลูกสาวใส่ เพราะว่ามันเข้ากับมงกุฎเซตเพิ่นใส่ เหลือมยุบยับยุบยับ หมองแล้ว ถืกพวกสเปรย์ พวกครีม มันบ่ได้ทำความสะอาด มันไปงานซุมื้อ นี่เด้ ลาวก็สิเฮ็ด ลาวก็สิมีเครื่องมือลาว ส่วนมากก็สิเป็นของอัน น้องๆ แดนเซอร์ก็มาซ่อม ของไผฮ้าง ของไผนั่นได้ซ่อมดุที่สุด ผมเลยว่าจักทั่วไปไหม อาจจะใช่ซ่อมดุ อาจจะใช่ เออ อาจจะใช่ฮ้างดุให้ แล้วก็ส่วนมากก็จะเป็นซุมอันมงกุฎโป่งนกเนาะ ที่มันหักชำรุดง่าย เพราะว่าลังมันเก็บรวมกัน ทับกันหลายลัง บัดนี้มันระวังของยาก มันเดินทางซุมื้อ นี่แล้วก็สิเชื่อมไปจั่งซี้ค่ะ เป็นการฝึกกันฝีมือเจ้าของพร้อม ฝึกวิทยายุทธ เออ ปีหน้าสิเป็นเหลิมชัยเครื่องเพชรป่ะนี่ บ่ ขาดลำลีไล่ลูกค้า ครับ นี่ เอามาเสียบพี่ลูก ขาดลำลีไล่ลูกค้า มันจะปวดหัวติ ลูกค้าจะเร่งงานติ เฮ็ดใส่เจ้าของนี่แหละก่อน เออ ซ่อม